สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่จะเป็นประวัติของมาดามคำนวณค่ะ ดารามาดาม มาดามคนสวยรวยน้ำใจ วันที่ 29 ที่ผ่านมาค่ะ 396 36903 คนสวยรวยน้ำใจเข้าไป 9 วิ่งรูด 1 ตัว 2 ตัวหลุดเนาะค่ะ กราบขอโทษขออภัยแทนมาดามคำนวณค่ะ 2 ตัวเพิ่นบ่เดินเนาะ 3 ตัวไม่มา จับคู่ไม่เข้า กราบขอโทษขออภัยเอฟซีแทนมาดามคำนวณค่ะ มาดามดาราคนสวยรวยน้ำใจ เบิ่งประวัติเพิ่นอีกจักงวดพี่น้อง เจ๊ตาให้เบิ่งสองงวดก่อน 26 หลุดไปเนาะค่ะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ มาดามคำนวณ เจ๊ตาเป็นกำลังใจให้กันและกันเหมือนเดิม แล้วก็กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับแนวทาง มาดามคำนวณคนสวยรวยน้ำใจที่เพิ่นให้แนวทาง มาวางทางช่องของเจ๊ตาโดยดีตลอด ได้เสมอมาค่ะ มาดามคำนวณ กราบขอบคุณขอบคุณหลายๆ ค่ะ มาดามคำนวณลาวพัฒนาค่ะ แนวทางใหม่ของเพิ่น มาลุ้นกันส่งท้ายปีเก่าเนาะค่ะ ให้โชคดีปีใหม่กันเนาะ ลาวพัฒนาวันพุธที่ 31 ค่ะ ดารามาดามคนสวย วิ่งรูดเพิ่นให้มา 5 กับ 7 ค่ะ 2 ตัว 4 หาง 12 25 17 27 เบิ้ล 55 กับ 77 3 ตัวค่ะ 125 127 557 วิ่งรูดเพิ่นรอง 5 ค่ะ เด่น 7 มาดามคำนวณ เด่น 7 ค่ะ 2 ตัว เน้น 2 หาง 25 27 3 ตัวเน้น 2 หางค่ะ 125 127 แคปหน้าจอค่ะ เอฟซี มาดามคำนวณ ไผจะไปต่อกับเพิ่น ไปลุ้นกัน 2 ทุ่มครึ่ง โชคดีส่งท้ายปีเก่าเนาะพี่น้อง เป็นวันสุดท้ายของปี วันที่ 31 ธันวาเนาะค่ะ แล้วก็ไปลาวพัฒนา โชคดีส่งท้ายปีเก่ากับมาดามคำนวณกัน ไทยเฮา แคปหน้าจอไว้ค่ะ ลุ้นกันเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แคปหน้าจอมาดามคำนวณไว้ เราไปต่อค่ะพี่น้อง ไปต่อ ไปต่อเนาะค่ะ เลขมีที่มาค่ะ เลขมีที่มา เลขมีที่มา 369 3 ตัวบน 03 ล่าง เพิ่นก็เข้าไปวิ่งรูดอยู่เนาะค่ะ เข้าไปวิ่งรูดอยู่ตัวหนึ่ง 2 ตัวมา 1 ตัวค่ะ วิ่งรูดเพิ่นก็ถือว่าบ่หลุดเนาะค่ะ ยังเดินอยู่เนาะ วันที่ 26 หลุดไป 2 งวดค่ะ เจ๊ตาให้เบิ่งประวัติ 2 งวดของเลขมีที่มา เฮามาไปต่อไปใหม่วันที่ 31 ค่ะ วันสุดท้ายของปี 68 เนาะ ต่อไปด้วย 69 เนาะพี่น้อง ต้อนรับปีใหม่กัน มาโชคดี เลขมีที่มาค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 6 กับ 7 ค่ะ 2 ตัว 4 หาง 62 63 72 73 เบิ้ลค่ะ 66 กับ 77 3 ตัวค่ะ 672 67 672 672 พะนะ ต่อค่ะ เลขมีที่มา เจ๊ตาเขียนผิด เลยไปแก้ค่ะ 673 ค่ะ 3 ตัว 3 หางเนาะ 672 673 667 ค่ะ ขอโทษขออภัยเอฟซีเนาะค่ะ วิ่งรูดรอง 6 เด่น 7 ค่ะ เด่น 7 รอง 6 2 ตัวค่ะ เพิ่นเน้นให้ 2 หาง 72 กับ 73 ค่ะ 72 กับ 73 สามตัวนี่สามหางค่ะ 672 673 เนาะค่ะ เลขมีที่มา แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เลขมีที่มาเนาะค่ะ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา โดยดีเสมอมาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ต่อไปค่ะ เลขลับนางฟ้า สองตัวมาหนึ่งตัวเนาะค่ะ กราบขอโทษขออภัย เลขลับนางฟ้าสองตัวเพิ่นก็บ่เดินเนาะค่ะ แต่ก็มาอยู่สองตัวมาหนึ่งตัว 369 สามตัวบน 03 สองตัวไม่มาเนาะค่ะ 03 ล่าง สองตัวเบิ้ลสามตัว ไม่เป็นไรค่ะ เป็นเลขลับนางฟ้า เจ๊ตาก็ให้เบิ่งสองงวดเนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง แนวทางใหม่ของเลขลับนางฟ้าส่งท้ายปีเก่าค่ะพี่น้อง มาลุ้นกันเนาะ 31 ไปต่อเนาะค่ะ ลุ้นกันต่อ วันที่ 31 ส่งท้ายปีเก่า โชคดีต้อนรับปีใหม่เนาะ เลขลับนางฟ้าค่ะ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้ 8 8 กับ 0 สองตัวค่ะ สี่หาง 84 85 04 05 เบิ้ลค่ะ 88 00 สามตัวสามหาง 804 805 880 ค่ะ เด่น 0 รอง 8 เด้อค่ะ เน้น เด่นวิ่งรูด เด่น 0 ตัวเดียวค่ะ เน้น 04 กับ 05 สองตัวสองหาง สามตัวเน้น 804 805 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้า กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง ขอโทษขออภัยค่ะ แนวทางหลายๆ เซียนเพิ่นหลุดไปเนาะ หลุดไปแน่มาแน่เนาะค่ะ เป็นเพียงแนวทาง มาไปต่อ ไปต่อเป็นของใคร ช.เชษชัยค่ะ ช.เชษชัย แนวทางของเพิ่นวันที่ 29 นะคะ 369 สามตัวบน 03 ล่าง ช.เชษชัยเพิ่นเข้าไปวิ่งรูดอยู่เด้อค่ะ วิ่งรูดก็ยังบ่หลุดเนาะ สองตัวมาหนึ่งตัวอยู่ค่ะ วิ่งรูดของเพิ่นก็ยังบ่ทันหลุด สายวิ่งสายรูดเป็นจั่งใดน้อค่ะ โชคหมานนำ ช.เชษชัยบ่ วันที่ 26 เพิ่นก็เข้าไปอยู่เด้อค่ะ เบิ้ล 00 ช.เชษชัย เพิ่นก็วิ่งรูดยังบ่หลุดเนาะค่ะ มาไปต่อไปใหม่กับเพิ่น วันที่ 31 ส่งท้ายปีเก่า กับหนุ่มน้อยหน้ามนคนรูปหล่อ ตอนนี้ ช.เชษชัยเนาะค่ะ มาไปต่อกัน ลุ้นกันใหม่ วิ่งรูดค่ะ ช.เชษชัยให้มา 7 กับ 9 7 กับ 9 สองตัวสี่หาง 71 72 91 92 เบิ้ลค่ะ 77 99 สามตัวสามหางค่ะ 791 792 779 วิ่งรูดนี่รอง 7 ค่ะ เด่น 9 รอง 7 เนาะ เด่น 9 ตัวเดียวค่ะ วงกลมให้ตัวเดียว สองหางค่ะ สองตัวเน้นให้ สองตัวเน้นสองหาง 72 92 ค่ะ สามตัวเน้นหางเดียว 792 แคปหน้าจอค่ะ ไผจะไปต่อ ช.เชษชัยเนาะค่ะ ไผจะไปนำเพิ่นส่งท้ายปีเก่า ให้โชคดีต้อนรับปีใหม่เนาะค่ะ กับลาวพัฒนา เป็นวันพุธที่ 31 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก ไปลุ้นกันใหม่เนาะค่ะพี่น้อง โชคดีส่งท้ายปีเก่าตัวไทเฮา แม่นบ่ เอฟซี เอฟซีเจ๊ตา ส่งท้ายปีเก่าเนาะค่ะเนาะ 31 แล้วก็ต้อนรับปีใหม่ โชคดีทั้ง เทิงส่งท้ายเทิงต้อนรับแล้วเนาะ พี่น้องกับลาวพัฒนาเนาะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดี แล้วก็ให้สุขภาพแข็งแรงกันทุกคนค่ะ ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ โชคดีส่งท้ายกันทุกคนกับลาวพัฒนา คลิปนี้ก็สวัสดีค่ะ